천식을 어떻게 치료해야 되나요? 안녕하세요. 천식관리 필수 어플 숨케어 대표 천예슬입니다. 오늘은 숨케어 자문 약사님을 모시고 천식과 천식의 치료에 대해서 알아보는 시간을 갖고자 합니다. 안녕하세요, 약사님. 안녕하세요. 숨케어 자문 약사 김도담입니다. 아이들이 감기가 오래가거나 밤에 기침으로 잠을 자지 못하면 천식은 아닐까 고민하시는 부모님들이 참 많으신 것 같아요. 천식은 정확하게 어떤 질환인가요? 천식은 가장 흔한 만성 기도질환입니다. 때때로 기관지가 좁아져서 숨이 차고 가랑가랑한 숨소리가 들리기도 하고요. 기침을 심하게 하기도 합니다. 다양한 증상이 나타나기도 하는데요. 차가운 바람이나 꽃가루, 먼지 등 다양한 원인에 의해서 숨을 내쉴 때 기류 제한이 나타나는 대표적인 알레르기 질환입니다. 숨쉬기가 어려우면 그러면 천식인 건가요? 천식의 주요한 증상은 어떻게 되나요? 천식의 주요 증상에는 호흡곤란, 기침, 가슴 답답함, 천명음 이렇게 4가지가 주요한 특징이라고 할 수 있는데요. 그 중에서도 주요한 특징은 바로 쌕쌕이는 숨소리, 천명음이 들리는 것입니다. 그렇다면 숨소리는 쌕쌕이는데 기침은 없으면 천식 아니라고 볼 수 있는 건가요? 그렇지는 않아요. 방금 말씀드린 거는 천식의 대표적인 증상을 말씀을 드린 거고요. 모든 사람들한테 동일한 증상이 나타나는 건 당연히 아니고 대표적인 증상 이외에 다른 증상도 물론 나타날 수 있습니다. 따라서 호흡곤란, 천명음, 가슴 답답함, 기침 이 4가지 증상이 빠졌다고 해서 난 천식이 아니겠지 이렇게 생각하시는 건 굉장히 위험한 생각이고요. 본인한테 맞는 적절한 진단이나 치료를 위해서는 반드시 의사 선생님과 상의를 하셔야 합니다. 설명해주신 주요한 증상 말고도 천식이 가진 특징 같은 것들이 있을까요? 천식의 가장 큰 특징은 바로 증상이 좋아졌다, 나빠졌다를 반복한다는 것입니다. 천식 증상은 계절, 미세먼지, 공기의 질, 온도 등과 같은 외부 환경에 의해서 다양하게 나타나기도 하고요. 천식 증상을 악화시킬 수 있는 원인으로는 알레르겐, 날씨, 운동, 자극성 물질 이런 것들이 있습니다. 따라서 천식을 악화시키는 원인을 찾아서 피하고요. 적절한 약물 치료를 진행하는 것이 좋을 것 같습니다. 그렇다면 이 천식을 어떻게 치료해야 되나요? 2015년 천식 진료 지침에 의하면 천식 조절의 목표는 증상을 잘 조절해서 정상적인 생활을 유지하는 것을 목표로 하고 있습니다. 이때 2가지를 잘 지켜주셔야 하는데요. 첫 번째는 약물 치료입니다. 병원에서 처방받으신 대로 약을 잘 복용하시는 것이 중요하고요. 효과적인 약물 치료를 위해서는 흡입기구를 잘 사용하는 법을 익히셔야 할 것 같아요. 제대로 약을 사용하시는 것이 중요합니다. 2번째로는 증상의 원인을 피하는 것입니다. 증상이 심해지는 상황이나 환경, 음식 등 기타 원인들을 피하는 것이 중요합니다. 이를 위해서는 보호자가 환자들이 언제 증상이 나타나는지, 어떤 증상이 나타나는지, 약을 복용한 후에는 괜찮아지는지 등 자세하게 기록을 하신다면 훨씬 좋을 것 같아요. 영화에서 보면 천식으로 숨을 쉬기 어려울 때 알약을 먹는 게 아니라 통이나 기구에 들어있는 약을 흡입하는 것 같더라고요. 맞나요? 네, 맞습니다. 천식 치료약은 캡슐이나 경구 형태의 약보다는 흡입하여 사용하도록 나온 흡입 제제가 많은데요. 기관지에 직접적으로 작용하기 때문에 훨씬 효과적이고 전신적인 부작용은 적은 장점이 있습니다. 따라서 천식 치료 시에는 먹는 알약 형태보다는 주로 흡입기의 처방이 이루어지고 있어요. 특히 5세 이하의 아이들은 일반적으로 흡입기의 사용이 어렵기 때문에 네뷸라이저와 같은 초음파 흡입기를 이용해서 약물을 기화한 형태로 흡입하는 것이 훨씬 도움이 됩니다. 소아천식은 성장함에 따라서 증상이 조금 없어지거나 저절로 완치되는 경우도 많다고 들었습니다. 실제로 그런가요? 약국에서도 이런 질문 종종 하셔서 제가 2015년 천식 진료 지침을 한번 살펴보았는데요. 5세 이하의 환자들은 그런 경우가 종종 있다고 합니다. 따라서 3개월이나 6개월마다 주기적으로
질병조절제 사용을 선생님과 평가를 해서 치료를 지속할지 중단할지를 결정하셔야 할 것 같고요. 특히 소아천식 환자의 경우는 증상이 잘 조절이 되어서 약을 중단을 하더라도 3주에서 6주 후에 병원 다시 방문하셔서 증상이 재발이 됐는지 유지가 잘 되고 있는지를 평가하셔서 치료 지속 여부를 결정을 하셔야 할 것 같아요. 또 이러한 치료와 더불어서 환자가 병원을 방문할 때마다 천식 증상의 변화는 어떻게 되는지, 증상을 악화시키는 다른 원인은 없었는지, 약물 부작용 없었는지 이런 것들이 의사 선생님께서 진단하실 때 필요한 정보를 제공해드리면 훨씬 좋겠죠? 따라서 이런 내용을 평소에 기록해서 병원 진료하실 때 가져가신다면 훨씬 효과적일 것 같네요. 네, 오늘은 숨케어 자문약사님과 함께 천식은 어떤 질환인지, 천식의 약물 치료는 어떻게 이루어지는지, 마지막으로 소아천식은 완치가 되는지까지 모두 함께 알아보았는데요. 오늘 여러분 조금 유익한 시간이 되셨을까요? 오늘 유익한 정보로 채워주신 약사님께도 감사의 인사드립니다. 감사합니다. 감사합니다. 다음 이 시간에는 소아천식 환자의 흡입기 사용을 도와주는 네뷸라이저의 사용법에 대해서 알아보겠습니다. 자, 이제 네뷸라이저의 사용법에 대해서 알아보겠습니다. 특히 소아나 정상적인 호흡이 어려운 천식 환자들한테는 저희가 네뷸라이저를 추천드리고 있는데요. 먼저 네뷸라이저 구매하실 때 꿀팁 알려드릴게요. 첫 번째, 분무 입자의 크기와 균일성을 꼭 확인하세요. 두 번째로는 컴프레셔 방식이라면 소음이 얼마나 정도 되는지 꼭 확인하세요. 세 번째, 메쉬 제품이라면 휴대성과 분리 세척이 가능한지 확인하세요. 먼저 소개해드릴 제품은 오므론사의 NEC28P 제품입니다. 네, 지금 보시는 제품은 병원에서 사용하는 컴프레셔 타입 제품인데요. 먼저 이 제품은 본체, 네뷸라이저 키트 약물통이 있고요. 그 다음에 에어 튜브, 교환형 에어 필터 5개가 들어있고, 마우스피스, 이제 사용자에 맞게 사용할 수 있는 소형 대형 마스크 2가지가 있습니다. 그리고 보시다시피 여기 보관용 케이스가 함께 들어있네요. 이제 실제로 작동하는 법을 한번 보여드릴게요. 먼저 전원 코드를 연결하고요. 시연을 위해서 실제 약물이 아닌 오늘은 물로 한번 제품 시연을 해볼게요. 먼저 에어 튜브를 약물통과 네뷸라이저 본체와 연결해 주세요. 그리고 약물통이 원래는 이제 이렇게 되어 있는데요. 비틀어서 열어주신 후에 약물을 약물통에 넣어주시면 됩니다. 다시 한번 약물통을 비틀어서 닫아주시고요. 저희는 마우스피스를 한번 연결해서 시연을 해볼게요. 약물통에 약 채우셨고 마우스피스까지 끼우셨다면 전원 버튼 한번 눌러볼게요. 이런 식으로 기화가 돼서 약물이 나오게 됩니다. 흡입이 끝난 후에는 반드시 약물이 닿는 부위는 깨끗한 물로 세척을 해주세요. 매일 사용하시는 경우에는 네뷸라이저 키트와 마우스피스는 10분 동안 삶아서 건조시켜주세요. 이 제품은 하이브리드형 컴프레셔 네뷸라이저라고 할 수 있는데요. 제품명은 오므론사의 NEC803 제품입니다. 보시는 것처럼 이 제품 굉장히 가볍고 컴팩트한 외형 가지고 있어요. 하지만 먼저 소개해드린 컴프레셔 기능도 함께 겸비한 똑똑한 제품입니다.
이 제품도 본체, 약을 넣을 수 있는 약물통, 마우스피스, 교환용 에어 필터, 소형 대형 마스크 있고요. 에어튜브, 전용 어댑터 함께 포함하고 있고요. 수납용 케이스까지 같이 포함되어 있습니다. 이제 필터는 색이 변하거나 사용한 지 60일이 지났을 경우에 새로운 걸로 교체해 주셔야 하는데요. 이 부분이 에어 필터를 교체하실 수 있는 부분이에요. 여기 제품 작동해 보겠습니다. 전원을 연결해 주시고요. 본체 에어 튜브 연결해 주세요. 약물통에 에어 튜브 연결하겠습니다. 약물통을 비틀어서 열어 주신 후 약물을 소량 넣어 주세요. 다시 비틀어서 제품 닫은 다음에 마우스피스 한번 연결해 볼게요. 제품 전원 버튼 눌러 볼게요. 약물이 더 이상 나오지 않을 때까지 사용해 주시면 됩니다. 이 제품은 먼저 소개해드렸던 C28P 제품보다 확실히 소음이 덜하죠? 소음은 적고 컴프레셔의 기능을 낼 수 있기 때문에 똑똑한 하이브리드형 제품이라고 할 수 있습니다. 다음으로 소개해드릴 네뷸라이저는 메쉬 타입의 NEU250 모델입니다. 이 제품은 보시다시피 휴대가 가능하고요. 플라스틱 메쉬를 매번 새 것으로 교체 가능해서 매우 위생적으로 사용할 수 있어요. 또 소음이 거의 없기 때문에 소음을 무서워하는 아이의 경우에는 이 메쉬 네뷸라이저를 사용해 주시면 좋을 것 같아요. 제품을 직접 작동해 보겠습니다. 제품 아래 뚜껑을 열고 건전지를 넣어주세요. 건전지의 전력이 부족한 경우에는 여기 주황색 불이 들어오니까 참고해 주시고요. 먼저 본체에 약액병을 돌려서 분리하시고 분리한 다음 뚜껑을 열어주세요. 뚜껑을 열면 여기 약을 넣는 부분이 있는데 약을 넣어주시고요. 그 다음에 일회용 메쉬를 끼워주시면 됩니다. 가운데를 만지지 않도록 꼭 주의해주세요. 여기 끼우시고 뚜껑을 닫고 돌려서 본체에 조립하시면 됩니다. 마스크 또는 마우스피스를 끼우고 전원 버튼을 눌러주세요. 이 제품의 장점은 기울여서도 사용이 가능하다는 점입니다. 그리고 정말 조용하죠? 약물 흡입이 끝나면 사용하신 메쉬는 모두 폐기해주세요. 뚜껑을 여시고 메쉬를 버려주시면 됩니다. 정말 위생적으로 사용할 수 있는 제품이에요. 마지막으로 네뷸라이저 사용 시 주의사항에 대해서 다시 한번 찝어드릴게요. 먼저 아이가 사용 시 절대 아이가 혼자 사용하지 않도록 해주세요. 에어 호스 등이 꺾이거나 접혀 있으면 기기가 제대로 작동하지 않을 뿐만 아니라 호스가 빠지면서 아이에게 튈 수도 있어요. 마스크 사용 시 약액이 눈에 들어가지 않도록 마스크를 코에 잘 밀착되었는지 반드시 확인해 주세요. 네, 안녕하세요. 숨케어 자문약사 김도담입니다. 질병관리본부에서는 천식 관리를 위해서 복약과 증상을 기록하는 습관을 강조하고 있습니다. 네뷸라이저와 같은 흡입기를 사용했다면 약을 복용했다고 끝나는 것이 아니라 복용 여부를 꼭 기록해 주세요. 약 기록과 함께 어떤 증상이 있었는지, 원인이 무엇이었는지도 함께 기록하면 더 좋습니다. 그런데 왜 기록이 중요한 걸까요? 정답은 바로 내 상태를 잘 인지하여 응급 상황 시 대처할 수 있게 하고 의사 선생님께 나의 건강 상태를 제대로 전달하기 위해서입니다. 약 기록과 증상 기록을 함께 하면 약을 흡입하고 상태가 어떻게 변했는지, 얼만큼 증상이 있을 때 응급약을 사용했는지 등
나의 상태를 이해하기 쉽습니다. 당연히 의사 선생님의 처방 계획에도 도움이 되고요. 숨케어 어플에서는 복용한 약뿐만 아니라 증상이나 폐기능, 메모 등을 바로바로 기록할 수 있는데요. 저희는 방금 사용한 네뷸라이저 사용이 필요한 약을 예시로 숨케어에 등록을 한번 해볼게요. 스토어에서 숨케어를 검색해서 다운받아 주시고 회원 가입까지 맞춰주세요. 그러면 이렇게 첫 화면이 나오게 됩니다. 저희는 회원 가입까지 모두 끝난 상태에서 한번 시작을 해볼게요. 약을 추가해 볼게요. 화면 하단 두 번째에 약 관리 탭을 클릭해 주세요. 현재는 추가한 약이 하나도 없기 때문에 비어 있네요. 약 추가를 눌러주세요. 숨케어 사용자분들이 자주 찾는 천식약 목록이 쭉 뜨는데요. 익숙한 약들이 많이 보이네요. 저희는 네뷸라이저를 사용해야 하는 약을 한번 검색해 볼게요. 바로 나왔네요. 추가를 원하는 약을 클릭해 주세요. 개인에게 맞게 복용량과 복용 횟수를 설정할 수 있습니다. 설정은 꼭 처방과 동일하게 입력해 주세요. 저희는 1회 복용량 1ml 하루에 한 번, 복용 시작일은 오늘, 복용 종료일은 한 달 후로 한번 설정을 해볼게요. 모든 설정을 완료했다면 약 추가하기 버튼을 눌러주시면 됩니다. 여기서 잠깐! 약 추가에서는 설정뿐만 아니라 약 정보와 약 후기도 함께 확인할 수 있어요. 정보를 한번 봐볼까요? 약의 효과, 어떻게 복용해야 하는지, 주의사항까지 다 나와 있네요. 약 리뷰도 한번 눌러볼게요. 약을 사용하는 분들이 직접 작성한 후기도 살펴볼 수 있습니다. 약 추가를 완료하면 짠! 이렇게 되면 약 관리 탭에서 등록한 약을 확인해 볼 수 있어요. 이렇게 하면 약 등록이 완료된 거랍니다. 한 번만 약을 등록해 놓으면 숨케어 어플에서 약을 복용했을 때마다 쉽고 빠르게 기록할 수 있어요. 추가한 약을 복용했다면 약 기록을 해야겠죠? 홈 화면에서 약 버튼을 클릭해 주세요. 추가한 약이 표시됩니다. 기록은 간단합니다. 체크 표시를 클릭해 주세요. 시간도 수정해서 기록할 수 있답니다. 완료를 누르면 끝! 기록은 홈 화면에서 확인할 수 있답니다. 추가해둔 약은 복용하자마자 3초 만에 약 기록 끝! 간단하죠? 다른 약을 추가로 복용하셨을 경우에도 동일한 방법으로 기록해 주시면 돼요. 다시 한번 말씀드리지만 천식관리의 기본은 뭐다? 기록이다. 흡입기를 사용할 때마다 잊지 마시고 꼭꼭 기록해야 합니다. 약 복용에 따라 나의 상태는 어떻게 변화하는지 의료진에게 공유해 주세요. 처방에 도움이 됩니다. 나의 상태에 가장 잘 맞는 약을 처방받을 수 있겠죠? 숨케어로 잊지 말고 꾹꾹 기록하는 습관 들이기로 해요. 기록의 중요성은 천식관리에 빼놓을 수 없는 부분이죠. 숨케어에서는 약 증상, 폐기능 기록부터 자가 검사까지 한 번에 해결할 수 있답니다. 안녕하세요. 숨케어 자문약사 김도담입니다. 지난 영상에서는 숨케어에 약을 추가하고 복용 기록을 함께 해보았는데요. 숨케어에서는 약뿐만 아니라 증상, 폐기능 기록부터 자가 검사까지 한 번에 해결할 수 있답니다. 천식에서 기록의 중요성은 누차 말씀드렸다시피 천식 관리에 빼놓을 수 없는 부분이죠. 숨케어에는 환자분들이 가장 많이 겪는 증상이 적혀 있습니다. 클릭으로 나타난 증상을 기록하고 원인도 함께 기록할 수 있죠. 원인을 잘 모르겠다면 유추하면서 기록하는 것도 도움이 됩니다. 이렇게 증상을 기록하다 보면 내가 언제 어떤 증상이 나타났고 그 원인이 무엇이었는지 점점 알아차리게 됩니다. 내 상태를 내가 가장 잘 알아야 선생님들께 잘 설명할 수 있겠죠? 최대 호기 요속도 함께 기록할 수 있답니다. 측정기를 입에 물고 후 불어서 나온 값을 기록하게 됩니다.
기록들을 분석해서 변동 추이와 결과 해석을 확인하실 수 있어요. 상대적으로 가격이 저렴하고 사용하기도 간편하기 때문에 어린 소아에서도 측정이 가능한 장점이 있습니다. 가정에서 규칙적으로 최대 호기 유속을 측정하면 천식 증상의 악화를 미리미리 감지하는 데 큰 도움이 됩니다. 열심히 약도 복용하고 증상 기록도 했다면 지금 내가 얼마나 잘 천식을 관리하고 있는지도 궁금하시겠죠? 숨케어에서는 세계 천식기구에서 제공하는 천식 조절 검사와 결과를 무료로 제공하고 있습니다. 이 검사 결과도 약이나 증상처럼 기록이 되기 때문에 모든 기록과 함께 홈 화면에서 확인하실 수 있답니다. 증상이나 먹고 있는 약 등 짧은 진료 시간 안에 자세히 설명할 수 없었다는 이야기를 환자분들한테서 자주 들었어요. 하지만 숨케어에서는 그동안의 기록이 전부 보고서로 한 번에 정리되어 인쇄가 되기 때문에 진료 시간을 더욱 알차게 쓸 수 있답니다. 언제 무슨 증상이 있었는지, 어떤 흡입기를 쓰는지 등등 의사 선생님과의 소통을 더욱 원활하게 해줄 거예요. 작은 기록이 모여서 나의 상태를 설명하는 중요한 자료가 된다는 점 잊지 마세요. 천식 관리 혼자 하기 정말 힘들죠. 커뮤니티에서 함께합니다. 관리 후기를 통해서 서로 응원하고 도움되는 정보를 나눕니다. 커뮤니티에서는 숨케어 자문 의료진도 함께하니까 보다 안심하고 관리하실 수 있겠죠? 저숨약사도 약 관련 질문에 하나하나 댓글을 달아서 여러분들의 궁금증을 해소해 드리고자 합니다. 네, 지금까지 숨케어 자문약사 김도담이었습니다. 감사합니다. 함께하면 건강해지는 숨케어에서 만나요.